학생, 일로 와봐. 아, 이거 가져가. 괜찮아요. 가져가. 네. 감사합니다. 네. 아저씨는요? 공부 열심히 해. 우산 어딨어? 너 우산 그런 거 막 아무거나 막 받고 그러면 안 되고. 야, 이씨 깡패야. 아저씨가 더 깡패 같으신데요? 뭐? 웃지 마라, 이씨. 소리 좀 켜봐. 숨진 박모양은 학교를 마치고 혼자 귀가를 하던 중 경찰은 숨진 박모양이 아직 어린 원한이나 채무 등과 같은 개인적